สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกวันที่ 17 ผ่านไปแล้วเนาะพี่น้อง เห็นอยู่นี่ประวัติของลุงส่งค่ะ ของลุงส่ง วันที่ 17 ที่ผ่านมา 079 สามตัวบน 50 ล่าง ของเพิ่นวิ่งรูดเข้าไปตัวหนึ่ง เข้า 0 ค่ะ บน 79 สองตัวตรงๆ เต็มๆ บ่ได้กลับเนาะค่ะพี่น้อง ของลุงส่ง เอา เอฟซีลุงส่ง ไผได้ดีใจนำเด้อค่ะ ดีใจด้วยกับคนที่ได้เนาะ ยังบ่ทันได้ก็มาไปต่อค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ของลุงส่ง วันที่ 17 เมษาที่ผ่านมา นี่จะเป็นของวันที่ 20 เด้อพี่น้อง วันที่ 20 ของลุงส่ง แนวทางลาวพัฒนาเพิ่น คลิปนี้จะมีอยู่หกเซียนดังเด้อค่ะพี่น้อง หกเซียนดังค่ะ จะมีลุงส่ง อ.ปอยเปต ดาดาพาปัง เซียนอุบล ดาดาพารวย เจ๊อุ๋ยค่ะ หกเซียนดังเหมือนเดิม เพิ่นอยู่นำกันมานำกัน หกเซียนดังเด้อค่ะ เจ๊ตาลงให้ในคลิปนี้ มีเอฟซีผู้ใดเป็นเอฟซีของเพิ่น เอฟซีของเซียนใดเนาะ เจ๊อุ๋ย ดาดาพารวย ดาดาพาปัง เซียนอุบล อ.ปอยเปตเนาะค่ะ ก็อ่านไปแล้วสองรอบ ไผอยู่ในใจก็เตรียมพิจารณาเบิ่งแนวทางใหม่ของเพิ่นวันที่ 20 เมษาเนาะค่ะ เป็นวันจันทร์ เอามาไปเบิ่งต่อของลุงส่งค่ะ วันที่ 20 เมษา ลาวพัฒนา ลุงส่งให้มาค่ะ 48 4 กับ 8 4 กับ 8 บนล่างเด้อค่ะ 4 กับ 8 สองตัวหกหางค่ะ 245 54 64 98 28 68 ค่ะ ตัวกันเพิ่น 94 กับ 58 เด้อค่ะ นี่คือตัวกันของลุงส่ง 94 กับ 58 สามตัวสามหางค่ะ 424 428 798 เพิ่นเด่นเน้น ตัวเด่นเพิ่นก็ท่อกันค่ะ 4 กับ 8 วงกลมให้ทั้งสองตัววิ่งรูดเพิ่นเนาะ สองตัวค่ะ เน้นสี่หาง 24 54 98 กับ 28 ค่ะ สามตัวเน้นทั้งสามหางเนาะค่ะ 242 428 798 ค่ะ ไผจะต่อกับลุงส่งเตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะต่อกับเพิ่น เอฟซีลุงส่งเตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นกันวันจันทร์เนาะ วันจันทร์ที่ 20 ค่ะ เจ๊ตาลงให้ก่อนค่ะ ลงให้ก่อน หลายมื้ออยู่ เอาไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร อ.ปอยเปตค่ะ อ.ปอยเปต วันที่ 17 ที่ผ่านมาเนาะพี่น้อง วันที่ 17 ที่ผ่านมา เจ๊ตาเขียนวันที่ผิด พี่น้อง บ่ได้ลบให้เพิ่นตอนนี้ วันที่ 17 เนาะ ของ อ.ปอยเปต อันไล่ลบอยู่ มัน อันที่เพิ่นปิดเนาะพี่น้อง คิดว่าออกวันที่ 16 ลบบ่หมด ผิดอีกแล้ว เจ๊ตากราบขอโทษขออภัย ของ อ.ปอยเปตค่ะ ของเพิ่นหลุดไปวันที่ 17 เนาะ วันที่ 17 นี่ก็วันที่ 13 079 เด้อค่ะ 079 สามตัวบน 50 ล่างค่ะ ของ อ.ปอยเปตหลุดไป เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม เจ๊ตาจะได้ไปแก้วันที่ให้ อ.ปอยเปตอยู่พี่น้อง เอามาตามต่อไปใหม่ แนวทางใหม่ของ อ.ปอยเปตค่ะ ลาวพัฒนาวันจันทร์ที่ 20 ได้มาแล้วพี่น้อง เอฟซีของ อ.ปอยเปต เตรียมแคปหน้าจอเด้อค่ะ วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 2 ตัวเดียว สองตัวเดียว หางเดียว 27 สามตัวหนึ่งหาง 795 2795 27 หางเดียวพี่น้อง สองตัว สามตัวก็หางหนึ่ง สี่ตัวก็หางเดียว จับตามองพี่น้อง 795 2795 แนวทางของ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เพิ่นก็ให้มาตลอด กราบขอบบุญขอบคุณหลายๆ ค่ะ แคปหน้าจอค่ะ ต่อกันไปวันจันทร์ 20 กับ อ.ปอยเปต เน้นๆ หน่อยๆ เจาะๆ พี่น้อง 27 มีหางเดียว ถืกใจเอฟซี สำหรับผู้เพิ่นมักน้อยพี่น้อง แคปหน้าจอเนาะค่ะ เราไปต่อลุ้นกัน เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ นี่จะเป็นของดาด้าพาปังค่ะ ดาด้าพาปังเพิ่นก็หลุดไป กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ ดาด้าพาปังหลุดไปเนาะ 079 สามตัวบน 50 ล่าง วิ่งรูดเพิ่นบ่เข้าบ่มา ดาด้าพาปัง วันที่ 13 เพิ่นเข้าไปเจ็ดตัวหนึ่งอยู่ค่ะ ตัวเดียวเนาะ วิ่งรูดเพิ่น ดาด้าพาปัง ให้เบิ่งประวัติสองงวดค่ะ ดาด้าพาปัง แนวทางใหม่ของเพิ่นมาแล้ว วันที่ 20 นี่ หลายหางในจักหน่อยค่ะพี่น้อง มาลุ้นกันใหม่ มาไปต่อ 20 ลาวพัฒนาค่ะ ดาด้าพาปัง เด่นเพิ่นให้เก้าตัวเดียวเด้อค่ะ เก้าหนึ่งตัว สองตัวเก้าหาง เอ้ย เก้าหาง หกหาง สองตัวหกหางค่ะ 79 77 99 90 70 00 สามตัวสามหางค่ะ 990 997 907 ค่ะ ห้าหางพี่น้อง 009 779 ของเพิ่นบ่มีเบิ้ล มีแต่สามตัวกับห้าหาง สองตัวหกหางค่ะ หกคู่ สามตัวก็เน้นนะคะ เน้นสองหาง สองตัวเพิ่นเน้น 79 กับ 90 กับ 99 ค่ะ สามตัวเน้น 990 779 ของดาด้าพาปังค่ะ ดาด้าพาปัง เอาไปจะตามต่อกับเพิ่นก็แคปหน้าจอไว้พี่น้อง แคปไว้ไปลุ้นใหม่เนาะ อะไรก็เกิดขึ้นได้สำหรับแนวทางวันที่ 20 ค่ะ วันที่ 20 เมษา เจ๊ตาลงให้ก่อนหลายมื้ออยู่พี่น้องเนาะ ก่อนมื้อหนึ่งสองมื้อเนาะ ไปต่อค่ะ ไปต่อเป็นของเซียนอุบลค่ะ เซียนอุบลก็หลุดไปเด้อค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนเซียนอุบลค่ะ ลาวพัฒนาออก 07 สามตัวบน ล่าง 50 ค่ะ เซียนอุบลหลุดไป เอาลืมกราบขอบบุญขอบคุณดาด้าพาปังเด้อค่ะ ดาด้าพาปัง กราบขอบพระคุณหลายๆ ที่เพิ่นให้แนวทางมาเนาะค่ะ ให้เจ๊ตามาวางทางช่อง กราบขอบพระคุณค่ะ อันนี้เซียนอุบลก็กราบขอบบุญขอบคุณคือกันเนาะค่ะ สำหรับแนวทางที่เพิ่นให้มาวางทางช่อง เอาให้เบิ่งอีกประวัติหนึ่งงวด ของเพิ่นเข้าไปอยู่ค่ะ สองงวดวิ่งรูดเข้าไปตัวหนึ่ง สองตัวมาหนึ่งตัวเนาะ เพิ่นให้ตัวเดียวค่ะ เซียนอุบลก็ให้มาตัวเดียว วันที่ 10 เอา มาไปต่อค่ะพี่น้อง กับเซียนอุบลลาวพัฒนาวันที่ 20 ที่จะถึงนี้เนาะค่ะ เป็นวันจันทร์ วิ่งรูดค่ะ เพิ่นให้มาแปดตัวหนึ่ง ตัวเดียว สองตัวสามหางค่ะ 87 89 81 เบิ้ลหางเดียวค่ะ 66 สามตัวค่ะ สามหาง 785 896 978 ค่ะ ไผจะตามต่อกับเซียนอุบล แคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอ วิ่งรูดเพิ่นกับแปดเนาะ เน้นหางเดียวเด้อค่ะ สองตัว 89 สามตัวเน้นหางเดียวค่ะ 896 ของเซียนอุบลค่ะ ของเซียนอุบล ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ เตรียมแคปหน้าจอ เราไปต่อเนาะ กราบขอบบุญขอบคุณเซียนอุบลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ดาด้าพารวยค่ะ คนสวยในช่องมาแล้วค่ะพี่น้อง ดาด้าพารวยคนสวยในช่อง วันที่ 17 ที่ผ่านมา 079 สามตัวบนเนาะพี่น้อง 50 ล่าง ของเพิ่นหลุดไป หลุดไปไม่เป็นไรค่ะ วันที่ 13 ก็หลุดไปพี่น้องนะ สองงวด สองงวดติด เจ๊ตาให้เบิ่งประวัติของดาดาพารวยคนสวยในช่อง เอามาตามต่อของเพิ่นค่ะ ตามต่อวันที่ 20 เป็นวันจันทร์เนาะ ใครจะต่อก็เตรียมแคปหน้าจอกับดาดาพารวยค่ะ ลาวพัฒนาเพิ่นให้มา 9 กับ 0 ค่ะ สองตัว 90 09 45 54 สามตัวค่ะ 590 สี่ตัวค่ะพี่น้อง 4590 เอา ไผจะต่อกับดาดาพารวย เอาพิจารณาวิ่งรูดเทิงสองตัว วงกลมให้ เน้น 90 กับ 45 ค่ะ เพิ่นก็ให้คือเก่าเพิ่นล่ะพี่น้อง ให้แค่สองหาง แล้วก็เพิ่นก็กลับให้พร้อม 90 09 45 54 เนาะ สามตัวค่ะ 590 เด่นเน้น สี่ตัว 4590 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่อง ไผจะไปต่อแคปหน้าจอค่ะ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ลาวออกปุ๊บเพิ่นให้มาปั๊บเนาะค่ะ หลายๆ เซียนทันใจพี่น้อง กราบขอบบุญขอบคุณหลายๆ เนาะค่ะ สำหรับแนวทางดูแลกันไป ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะพี่น้อง บ่มีแนวทางก็บ่มีช่อง มาไปต่อ เจ๊อุ๋ย เอาพี่น้อง เจ๊อุ๋ย 079 สามตัวบน 50 ล่าง เพิ่นเข้าไปเจ็ดตัวหนึ่งอยู่ค่ะ ของเจ๊อุ๋ย มีไผวิ่งไผรูดนำเพิ่นบ่ สองงวดเด้อค่ะ เจ๊อุ๋ยยังมาอยู่ ถือว่าเดินอยู่เนาะพี่น้อง สองตัวมาหนึ่งตัวของเจ๊อุ๋ยเดินอยู่ค่ะ ติดกันทั้งสองงวด แต่มางวดละตัว บ่ได้กอดคอกันมา มางวดละตัวค่ะ เอามาตามต่อไปใหม่ค่ะ กับเจ๊อุ๋ย ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 6 กับ 5 สองตัวสี่หางค่ะ 67 68 51 52 เบิ้ลค่ะ 66 สามตัวสองหาง 568 651 ค่ะ วิ่งรูดเพิ่นเด่น 6 กับ 5 ค่ะ สองตัวกะ 68 กับ 51 ค่ะ สามตัว 568 เน้นหางเดียว กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ กราบขอบบุญขอบคุณสำหรับ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เพิ่นผ่านเข้ามารับชมรับฟัง มากดไลค์กดแชร์กดติดตามในช่องน้อยๆ ของเจ๊ตาเนาะ แล้วก็ถ้าเห็นเบอร์โทรจะเข้ากลุ่มเนาะพี่น้อง แอดทางไลน์ไป เห็นเบอร์โทรก็แอดมา ทักเจ๊ตามาดึงเข้ากลุ่มฟรีค่ะ กลุ่มเจ๊ตาพารวย ถ้าเห็นในคลิปใดคลิปหนึ่งเนาะ อาจจะบ่มีทุกคลิปก็ได้พี่น้อง เบอร์โทรเจ๊ตา ไผอยากเข้ากลุ่มนำเจ๊ตาก็ทักมาเนาะค่ะ เจ๊อุ๋ย กราบขอบบุญขอบคุณหลายๆ ค่ะ ไผจะต่อก็แคปหน้าจอเด้อค่ะ กับเจ๊อุ๋ย FC เพิ่นถามหารอคอยอยู่เด้อค่ะ เจ๊อุ๋ย เพิ่นถ่าอยู่ รอของเจ๊อุ๋ย คลิปนี้ขอให้พี่น้องโชคดีกับวันจันทร์ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาเป็นวันจันทร์วันที่ 20 คลิปนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ